네, 코골이는 비만하고 아주 많이 관련이 많아요. 그래서 탈을 예전에 있는 강아지들도 와서 일단은 매일 기침하고 말 하는 애들도 비만을 좀 케어를 해줘서 코골이가 굉장히 많이 좋아진 애들이 많아요. 근데 실질적으로 이제 어디서 하느냐가 중요하겠죠. 보통 우리가 보면 사람들도 코골이를 하죠. 얘네들도 연고기가 이렇게 노장이 돼서 원래는 숨 쉬는 구멍이랑 밥 먹을 때 이게 왔다 갔다 해야 되는데 그 부분이 늘어나 있어서 코골이를 하는 경우가 많아요. 뭐 심하면은 수술도 합니다. 코골이 수술, 사람들처럼 강아지들도 합니다. 근데 일단은 우선적인 거는 얘네들을 비만을 아까 했지만 케어를 먼저 하시면 훨씬 많이 증상이 좋아져요. 그리고 코골이 하는데 이게 뭐 넘어가지 않고 뭐 혀가 많이 파라고 청색증이 걸리고 막 이렇게 그렇게 하지 않으면요 좀 두고 보셔도 되고 체중만 좀 빼주시면 웬만한 거는 다 해결이 될 걸로 보여져요. 비만일 때 좋은 간식은 없어요. 어떡하죠? 이게 실질적으로 내가 줬잖아요 간식을. 그러면 주셔야 돼요. 양 말고 행위로 이만큼. 내가 뭐 이걸 했는데 칭찬을 하잖아요. 그럼 줘야지. 내가 맨날 했는데 안 줘. 그럼 얘네들도 삐져요 실질적으로. 그러니까는 이만큼이라도 주셔야 돼요. 했던 행위는 하셔야 돼요. 대신 양을 대폭 줄이시고. 그리고 어느 정도 되면은 얘네들 뭐 체중이 관리가 어느 정도 됐다 그러면 그때는 양을 좀 늘려서 조금 해서 이제 관리를 하시면 돼요. 그래서 이거 주지 말라 그랬지 그래도 안 줘 뭐 이러면 안 돼요. 그러면 걔네들 성격 나빠져요. 실질적으로 행위가 중요한 거야. 행위가.